কিছু মুরব্বি আছে, চেইন পাতলা, বেশি পাতলামি করে। কিছু বাজারো গেলে মিলে। এরে, বাজার করা মানুষ আছে রে বাবা। জি, জি। যা পাতলামি করে, দেখো, তোর আরে বাদ যে খাইতো নাই। বাজার মাঝে মাইর ডাক্কা করে না, পাতলামি করে না বাজারো। জি, জি। ঠিক আছে স্যার, ঠিক আছে। মাইর লাগে যখন গেছি বাড়ি, তখন মাতার করিয়া রক্ত পড়ে ভাই। ঠিক আছে। আপনার অবস্থা কিতা? বিজনেস? না, ঠিক আছে। আমরা লিগেল মাতি না, আনলিগেল মাতলাম। আপনারা কউক্কা, দেখি মাইকে বন্ধু আপনারা। ঠিকলা চলে বিজনেস, স্যার? আল্লাহ ভালা চালা। চালাই, আলহামদুলিল্লাহ। আপনার গেছে তো এখন আমরা হাত করা। হাত করা, কাঁচামরিচ, দোয়া করবা, এটা বিদেশ যায়। বিদেশ যায় নি? বিদেশ যায়, পার্সেল। ঠিক আছে, পার্সেল, নায় নি? জি, লন্ডন ফন্ডন যায়। তে হাত করা আপনে কত করি বেচইন? মাত্র, মাত্র 30 টেকা পিস। 30 টেকা পিস। জি। একবারে লুসাইর হাত করা পাতলা। কিন্তু অত অসুবিধা নাই। ওই তো, আও। ঠিক আছে, তো পাতলা একবারে। হয়, পাতলা আছে। তে হাত করার চাহিদা কেমন কাস্টমার? তা দেশো বারাও যায়, আপনারা নেইন? বারা যায়। আপনার আত্মীয় স্বজন হকলে মিলে নেইন? হয়। ঠিক আছে। আর লেম্বু? লন্ডন, লন্ডন বেশি অংশ যায়। লন্ডন যায়? হয়। বুঝছি, বুঝছি। আপনার আছইন নি কেউ লন্ডন? না রে ভাই, গ্রামর জি, জি। বুঝছি, বুঝছি। তো হকলে কিন্তু কউক্কা, দেশর বারা যারা আছে। লন্ডন না, যারা নে, তারা নে খায়, পরিবারও সহ অনর মাঝে। জি। সহ পরিবার সহ। ওকে। তারা খাওয়ায়। তো ভালা থাকো, আচ্ছা। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আপনারা দেখরা যে আমরার ব্যবসায়ী ভাই একজন ছাতি লইয়া বইছইন। ছাতি লইয়া বওয়ার কারণটা অইলো গিয়া, বৃষ্টি অইরো, আর এই বৃষ্টির মাঝে আমি ভিডিও কররাম। আমার অলরেডি মাথা বেদনা ওই শুরু অই গেছে আজকে বৃষ্টিতে। আইছলাম বালা, বৃষ্টি আছলো না, বাট দয়ামীর বাজার আই, আমি কইয়া রাখি মাঝে দিয়ে আর আমি এখন আছি বর্তমানে দয়ামীর বাজার। আপনারা যারা দয়ামীরও আছইন, স্থানীয় যারা ভিডিও দেখরা, দেশে প্রবাসে যারা ভিডিও দেখরা দয়ামীর বাজার লইয়া, অবশ্যই কমেন্ট কইরা আপনার মতামত জানাইবা, আপনার পরিচিত কেউ পাইছইন নি বা আপনার আগে কিলা দেখছইন দয়ামীর বাজার, এখন কিলা আছে, মানে আপনার এভরিথিং সবগুলা কমেন্ট করি জানাইবা। আমরা সাদরে গ্রহণ করমু। দয়ামীর লইয়া আর কুনু ভিডিও দেখতে চাইলে আমরারে কমেন্ট করি জানাইবা। আমরা আছি এখন দয়ামীর বাজার, এখন সবজি হাটো আছি, সবজি হাট দেখাইমু। আমরা দেখলাম যে একজন ব্যবসায়ী ভাই মুখি বেচরা। মুখি কেজি কিলা আছে? কেজি কিলা? 40 টেকা কেজি। মুখির লগে মুড়াও আছে। আমি আর আমরা হাত করা দেখলাম, দেখলাম হাত করা বিভিন্ন সাইজর, বিভিন্ন হাত করা নিতে, হাত করা। হাত করা কিলা বেটা? 30 টেকা পিস। 30 টেকা পিস। তুমি শুদ্ধ করে কও, হাত করা। 30 টেকা নি কইলা? 30 টেকা, ভিউয়ার্স। পিস, পিসও কইরাম, ভিউয়ার্স। পিস একটা, এটা লেগে 30 টেকা। দেখরা। একটা, একটা। দেড়হাম দেড়শ। দেড়শো কেজি কিলা? 30 টেকা ভাই। 30 টেকা দেড়শো কেজি। আসলে দেড়শ খুব ফেভারিট বাজি খাইতে। তরকারি কমে যদি। জি? ক্যামেরা দিয়ে তুলিতে। জি অয়, আপনারা আড়াই ভালা আছইন নি আপনে? জি, জি। হ্যাঁ, কিতা করইন আপনে? কাজ করি বাবা। কাজ করইন, ঠিক আছে। বাজারো ট্যাক্স তুলইন? ট্যাক্স। ঠিক আছে। মায়া করি দে। তে তার কাছে কি ট্যাক্স তুলছইন নি আজকে? না, একটু দিলেই। তো লইলাও, দেখিলাই। এই, 5 টেকা দে। 5 টেকা নি? তো 100 টেকা। তো 100 টেকা দিলে, তো 100 টেকা তৈ লাগে নি? তো 100 টেকা লইতা? ভিউয়ার্স, আমরা চাচা ওখানে ট্যাক্স 5 টেকা নি, দেখি 5 টেকা। ও, ওখানে কিতা রাস্তা, রাস্তা বাজার লইবে নি মোলা? ঠিক আছে রো। আমার ট্যাক্স আছে। 20 বছর ধরে দিই। 20 বছর ধরে? মাশাআল্লাহ, মাশাআল্লাহ। পুঁইশাক নেন? পুঁইশাক আটা কত করি আছে? 40 টেকা আটা। আটাত কিতা মাফা না মাফা ছাড়া? মাফা। কেজি নেন? 1 কেজি, ও, 1 কেজি মাফা তো রাখছো। 40, 40 টেকা। বেগুন? বেগুন 40 টেকা কেজি। 40 টেকা। না, দাম কোনটাত বেশি? 50 টাকা উপরে আছে কোনটা? লুবুরি? লুবুরি। কত আটা? 70 টাকা আটা। তো কেজি না এমনি? KG, KG. KG. কেজি। বুঝছি। সব কেজি। ও ভালা করছো, কেজি হিসাব তো রাখছো। লেম্বু অইলো কি আলি হিসাব। ওটা আটা অইলো কি 70 টাকা লুবুরি। কেজি আছে। বুঝছি, বুঝছি। আলহামদুলিল্লাহ। আর ইয়ে আপনার আলি কত করে লেবুর? লেম্বু 30 টাকা আলি। 30 টাকা আলি। কমছে? কমছে। এটা মনে হয় 30 টাকা মুখী। বর্তমানে কিলা চলে আপনার বিজনেস? ভালো। বাজারো কিতার চাহিদা বেশি? কোন সবজির চাহিদা বেশি? চাহিদা বেশি মুখী। এখন মুখী নাই না? এখন তো মুখির সিজন মনে হয়। এখন মুখির সিজন। মুখির চাহিদা বেশি। ঠিক আছে, ঠিক আছে, সবখানে মুখী হয়। আর এটা তো কচি, আপনি জানেন যা। হ্যাঁ, ঠিক আছে, এখন তো বেশিরভাগ মুখী খায় বেটিন্তেরও। আমার দেখলেও গলা কাট যায়। চাচা তো মুখী ভালা জমছে বা। আলহামদুলিল্লাহ। মুরা কিতা আপনে ইতা ফলাইছইন না, না কিনা আনছইন? নিজর ফলাইল। ইতা মুরা কত করি বেচো চাচা? দেখি তা, বুঝো নানি? 25 টাকা আলি। 60 টাকা। সো ভিউয়ার্স, আমরা বাজার দেখরাম, সবজি হাট দেখরাম, আপনারা দেখরা যে অনেক সবজি হাট। তবে আজকে বাজার বার, বাজার বারে মানুষ তেমন একটা এখনো দেখা যার না বাজারো। তো বাজারর বিষয়, তবে তারা বলে মাতরা, তারা কইছে যে বেশিরভাগ মানুষ অইন আপনার বৃহস্পতিবারে, বৃহস্পতিবার বাজার, তো বৃহস্পতিবারে বাজার অইন, মানুষ বেশি অইন। তো আজকে সোমবার, তো একটু মানুষ কম অইন, বাট সপ্তাহে যে একদিন মানুষ বেশি অইন, সেটা হলো বৃহস্পতিবার মানুষ বেশি অইন। তো মুখী কিলা বেচরা চাচা? কেজি কিলা বেচরা? 50 টাকা কেজি। আমি বললাম, দরকার নাই, এটা আমার। ভাই, টমেটো কিলা বেচো কেজি? টমেটো 100 টাকা কেজি। 100 টাকা কেজি। তা জালি নাই নি তো? জালি কত করি বেচরা? 40 টাকা। 40 টাকা। তো মুখী আপনে? 35। 35। তো আসো কিতা? আসো কেনে? তুমি কত বেচরা টমেটো? 100 টাকা। ঠিক আছে। আর কয় ফল? 30 টাকা। ঠিক আছে। কেজি না ইয়ে পিয়ে? কেজি। পেঁপে। পেঁপে। কয় ফল অইলে অইতো নায় নি? পেঁপে কওয়া লাগবো। কয় ফল অইলে অইবো, কয় ফল অইলে আমরা সিলেটি বুঝবো। অক্টো। আমি তো সিলেটি মাতরাম। তো সিলেটি তো পেঁপে কওয়া যাইতো না। সিলেটি ভাষা কওয়া লাগবো। কয় ফল? কয় ফল কওয়া লাগবো। কয় ফল? তো ঠিক আছে না আমার মাত? ঠিক আছে। ঠিক আছে। ঠিক আছে। তুললাম স্যার, তুললাম। ঠিক আছে। ঠিক আছে। ঠিক আছে। সব কুছ ঠিক হ্যায়। পেঁপে, কয় ফল? দেখো। একই কথা। তো ছাতুরি টাঙ্গাইল মেঘ। তো কিলা চলে বিজনেস আপনার? চলে মোটামুটি। এই যে দেখলাম আপনার কাছে মুখী আছে, পরে আরো ধনিয়া পাতা আছে, এগুলো তো মুরা হয় না নাকি? মুরা। মুরা। তো এগুলা কত করে বেচা? মুখী কেজি কত বেচরা আপনি? 40 টাকা। 40 টাকা। মুরা? মুরা 20 টাকা বিকে, 30 টাকা বিকে। 60 টাকা নয় নি? তা কিতা নিজে ওলাইছইন নি? নিজে ওলাইছি। নিজর। আপনার বাড়ি কোন জায়গা চাচা? থানাগাঁও বেতকাই। থানাগাঁও। ইনো কিতা প্রত্যেক বাজার বারে আইন নি আপনি? প্রত্যেক বাজার বারে। কত বছর ধরি, কত বছর ধরি আছইন এই লাইনে? ইনো আছি আপনার প্রতি বছরও ক্ষেত করি। প্রতি বছরও করইন নি? কতখান জাগা লই করছইন মুখিয়া? 8 বিঘা। 8 বিঘা। ফলন পানি উনি, বন্যার সময় পানি উনি? পানি গেছে গি, লামি গেছে, পানি কম আছে। পানি লামি গেছে। তো পানির সময় মুখির কোনো ক্ষতি হয় না উঠলে? আচ্ছা, আচ্ছা। ঠিক আছে। ওকে। মূলা কেজি কিলা ভাই? 40 টাকা ভাই। 40 টাকা। ও রমজান ভাই। ও রমজান ভাই। এখন 20 টাকা দিও রে বা। 20। তো ডুগি আপনার নি ভাই? এটা আটা কত রয়েছে ডুগির? কেজি না আটা হিসাব? কত আটা? 10 টাকা, 15 টাকা। যারে যেলা বুঝাইন যায়। সো ভিউয়ার্স, আমি দেখাইলাম দয়ামী বাজার, আপনারা দেখলা দয়ামী বাজার সবজি হাট, আমি আপনারা দেখাইলাম, দাম দর দেখলা, সকল লগে মাতলাম, যার লগে মাতা গেছে তার লগে মাতলাম, আপনারা দেখলা। এখন বৃষ্টি, এখনো বৃষ্টি, গুড়ি গুড়ি বৃষ্টি, তবে আগ চাইতে এখন কিছু বৃষ্টি কম আছে। সো ভিউয়ার্স, আগামী ভিডিও দেখতে, আরো সুন্দর সুন্দর ভিডিও দেখতে হইলে আর বাজারো আরো বিভিন্ন ধরনের ভিডিও, যেহেতু আমার এটা ব্লগার চ্যানেল, সো বিভিন্ন ভিডিও আমি তুলে ধরমু। আপনারা দেখবা, দেখতে হইলে লগে থাকতে হইবে, লগে থাকতে হইলে আমার চ্যানেল সাবস্ক্রাইব করতে হইবে, সাবস্ক্রাইব করে পরবর্তী ভিডিও দেখতে হইবে। আর দ্বিতীয় হইলে আপনারা কমেন্ট করবা। আমি দেখছি যে এত কষ্ট করে ভিডিও বানাই কিন্তু ভিউ হয় না, ভিউ হয় বাট কমেন্ট হয় না, তো কমেন্ট করেন না। তো দয়া করে কমেন্ট করে আপনার মতামত জানাইবা, আপনার মূল্যবান মতামত অবশ্যই জানাইবা, জানাইলে আমরা খুশি হইমু। এত কষ্ট করে আজকে যে বৃষ্টিতে ভিজে আমরা এই যে ভিডিও বানাই, বৃষ্টিতে রোদে ভিজা ভিডিও বানাই, আসলে খুব কষ্ট ভিডিও বানাইতে। তারপর আমি আপনার জন্য ভিডিও বানাই, আপনারা দেখইন, আমরা খুশি হই। আপনারা যে দুইটা ভিউ দেন, দুইটা ভিউ দিলে মনে করি, আর যাই হোক, আমরা মনে করি অনেকগুলা যে দুইজন মানুষে দেখছইন। সো ভিউয়ার্স, দয়ামী থাকি আমরা বিদায় নিমু গিয়া, লম্বা করতাম না। আর ভালা থাকবা, আর চ্যানেল লগে থাকবা। আর আমি আবারও কইরাম, কমেন্ট করবা, কমেন্ট করে আপনার মতামত জানাইবা, কি ধরনের ভিডিও দেখতে চাইন বা কি কি ভিডিও দেখতে চাইন, কমেন্ট করে আপনার মতামত জানাইবা। তো আপাতত আমরা দয়ামী থাকি বিদায় নিই, ভালা থাকবা, আমার চ্যানেল লগে থাকবা। আসসালামু আলাইকুম।